వెల్కమ్ బ్యాక్ టు నోవా అకాడమీ. ఈరోజు ఏంటి అంటే మనం ఫ్లోరెన్స్ నైటింగేల్ నర్సింగ్ వ్యవస్థ అంటేనే ఒక నర్సింగ్ వ్యవస్థకు తల్లిలాగా మోడర్న్ నర్సింగ్ నర్స్ లాగా అదేవిధంగా నెక్స్ట్ ఫౌండర్ ఆఫ్ నర్సింగ్ ప్రొఫెషన్ లాగా ఫ్లోరెన్స్ నైటింగేల్ యాజ్ ఏ మోడర్న్ నర్సింగ్ లాగా ఈరోజు మనము కొన్ని లక్షల మందికి దేశవ్యాప్తంగా ప్రపంచవ్యాప్తంగా అందరికి కూడా మనం పేషెంట్కి సర్వీస్ చేస్తున్నామంటే ఆ క్రెడిట్ గోస్ టు ఫ్లోరెన్స్ నైటింగేల్. ఆ ఫ్లోరెన్స్ నైటింగ్ అనేట ఆమె అనేక రకాలుగా యుద్ధ ఖైదీలకు సేవలు చేసి మానవ సేవే మాధవ సేవ అన్నట్టుగా ముందుకొచ్చి మనకి ఈరోజు ఫ్యూచర్ ఇచ్చిందంటే దట్ క్రెడిట్ గోస్ టు ఫ్లోరెన్స్ నైటింగేల్. ఇప్పుడు ఆమె గురించి మనం తెలుసుకుందాం. ఓకే, ఫ్లోరెన్స్ నైటింగేల్. ఓకే, ద ఫ్లోరెన్స్ నైటింగేల్ ఎప్పుడు పుట్టారంటే 1820 మే 12న తను పుట్టడం జరిగింది. అదేవిధంగా 1910 ఆగస్టు 13th తను చనిపోవడం కూడా జరిగింది. ఈ గ్యాప్లో తను సాధించిన ఎన్నో గొప్ప విషయాలు ఉన్నాయి, వాటి గురించి తెలుసుకుందాం. ఓకే, షీ వాజ్ బోర్న్ ఇన్ ఇటలీ. ఫ్లోరెన్స్లోని ఇటలీలో తను జన్మించడం జరిగింది. నెక్స్ట్ ఫ్లోరెన్స్ నైటింగేల్ ఈజ్ ఏ ఫౌండర్ ఆఫ్ మోడర్న్ నర్సింగ్. వెరీ వెరీ ఇంపార్టెంట్. ఫ్లోరెన్స్ నైటింగేల్ ఈజ్ ఏ ఫౌండర్ ఆఫ్ మోడర్న్ నర్సింగ్. తను ఎక్కడ పుట్టారంటే ఫ్లోరెన్స్లోని ఇటలీలోని ఫ్లోరెన్స్ ప్లేస్లో తను పుట్టడం జరిగింది అనమాట. ఓకే, నెక్స్ట్ తన ఎడ్యుకేషన్ అంతా కూడా కింగ్స్ కాలేజ్ లండన్లో తన విద్యాభ్యాసం పూర్తి చేయడం. ఓకే, అదేవిధంగా ద ఫ్లోరెన్స్ నైటింగేల్ షీ గాట్ ఏ హానర్ ఆఫ్ ఏ లేడీ విత్ ద ల్యాంప్. ఓకే, ఈ లేడీ విత్ ద ల్యాంప్ ఎప్పుడు జరిగిందంటే ప్రపంచ యుద్ధాలు జరుగుతున్నప్పుడు బ్రిటిష్లో తను గాయపడిన సైనికుల కోసం సేవ చేయడానికి, వాళ్ళ కట్లు కట్టడానికి, వాళ్ళకి సివియర్ బ్లీడింగ్ కానీ ఫ్రాక్చర్స్ కానీ అవుతున్న టైంలో తను ఒక లాంతారు పట్టుకొని నలుమూలలా తిరిగి వాళ్ళకి సేవ చేయడం జరిగింది. తనతో పాటు మరొక 38 మంది నర్సెస్ని తను ఒక టీం లాగా బిల్డప్ చేసుకొని వాళ్ళకి ట్రైనింగ్ ఇస్తూ వాళ్ళకి సేవ చేసింది అనమాట. అందుకనే వారికి ఏ లేడీ విత్ ద ల్యాంప్ అనే ఒక హానరింగ్ ఇవ్వడం కూడా జరిగింది. ఓకే, హర్ డేట్ ఆఫ్ బర్త్ సెలబ్రేటెడ్ యాజ్ ఏ ఇంటర్నేషనల్ నర్సెస్ డే. మనం ఎవ్రీ ఇయర్ మే 12న ఇంటర్నేషనల్ నర్సెస్ డే సెలబ్రేట్ చేస్తాం. ఎందుకంటే వాళ్ళ డేట్ ఆఫ్ బర్త్ని పురస్కరించుకొని మే 12న ఇంటర్నేషనల్ నర్సెస్ డే సెలబ్రేట్ చేయడం జరుగుతుంది. నెక్స్ట్ ఇంకోటి ఏంటి అంటే ఫ్లోరెన్స్ నైటింగేల్ స్కూల్ ఆఫ్ నర్సింగ్ ఇన్ 1860 కింగ్స్ కాలేజ్ ఇన్ లండన్లో ఎస్టాబ్లిష్ చేయడం కూడా జరిగింది. అట్లాగని షీ వాజ్ పబ్లిష్డ్ 2 బుక్స్ అనమాట. ఆ బుక్స్ నేమ్ ఏంటి అంటే నోట్స్ ఆన్ నర్సింగ్ అండ్ నోట్స్ ఆన్ హాస్పిటల్. ఈ టూ బుక్స్ కూడా తను రాయడం పబ్లిష్ చేయడం కూడా జరిగింది. తన సేవలకు గుర్తించి రాయల్ రెడ్ క్రాస్ అండ్ ఆర్డర్ ఆఫ్ మెరిట్ కూడా తనకు అవార్డ్స్ ఇవ్వడం కూడా జరిగింది అనమాట. ఓకే ఫ్రెండ్స్, దిస్ ఈస్ ఆల్ అబౌట్ ద ఫ్లోరెన్స్ నైటింగేల్. వెరీ వెరీ ఇంపార్టెంట్. ఈ ఫ్లోరెన్స్ నైటింగేల్ బోర్న్ 1820 మే 12th అండ్ డెత్ 1910 ఆగస్టు 13th అనమాట. షీ వాజ్ బోర్న్ ఇన్ ఇటలీలో పుట్టడం. ఓకే, ఫ్లోరెన్స్ అనే ప్లేస్ ఇటలీలో పుట్టడం జరిగింది. ఫౌండర్ ఆఫ్ మోడర్న్ నర్సింగ్ అనే మనం ఫ్లోరెన్స్ నైటింగేల్ అంటాం. ఈ లేడీ విత్ ద ల్యాంప్ అంటే కూడా ఫ్లోరెన్స్ నైటింగేలే. ఎందుకంటే ప్రపంచ యుద్ధం జరుగుతున్నప్పుడు తను అనేక మంది సైనికులకు సేవలు అందించింది కాబట్టి ఈ లేడీ విత్ ద ల్యాంప్ అని ఇచ్చారు. తన బర్త్డేని మనము ఐడెంటిఫై చేయడం, తన బర్త్డేని మనం రిమెంబర్ చేస్తూ ఇంటర్నేషనల్ నర్సెస్ డే మే 12th సెలబ్రేట్ చేస్తాం. అట్లనే తను ఫస్ట్ స్కూల్ ఆఫ్ నర్సింగ్ ఇప్పుడు 1860లో కింగ్స్ కాలేజ్ ఇన్ లండన్లో ఫస్ట్ స్కూల్ ఆఫ్ నర్సింగ్ ఎస్టాబ్లిష్ చేయడం. తను 2 బుక్స్ కూడా రాయడం జరిగింది. నోట్స్ ఆన్ నర్సింగ్ అండ్ నోట్స్ ఆన్ హాస్పిటల్. నర్సింగ్ వ్యవస్థ మీద ఒక నోట్స్, హాస్పిటల్ సిస్టమ్ మీద ఒక నోట్స్ కూడా 2 నోట్సెస్ కూడా తను ప్రిపేర్ చేయడం జరిగింది. అట్లనే తన సర్వీసెస్ని ఫైండ్ అవుట్ చేస్తూ రాయల్ రెడ్ క్రాస్ అండ్ ఆర్డర్ ఆఫ్ మెరిట్ 2 అవార్డ్స్ వచ్చాయన్నమాట. రాయల్ రెడ్ క్రాస్ అండ్ ఆర్డర్ ఆఫ్ మెరిట్. థ్యాంక్ యూ ఫ్రెండ్స్. సబ్స్క్రైబ్ టు నోవా అకాడమీ. థ్యాంక్ యూ సో మచ్.